ษัตริย์เจ้าก็หื้อบุรุษนั้นหยุดอยู่เต๊งเพ็งแต่นั้นเน่อ แล้วก็ปอกบ้านไป นี่นะ จะเป๋นอันตรายแก่ต้าน ต้านจุ่งปิ๊กบ้านไป ไปหาลูกหาเมีย นี่กะ พระองค์ก็เลยใส่ฉลองพระบาท ก็คือสุบเกิบแล้ว สุบเกิบพระราชาแล้ว แล้วกั้งโดยเศวตฉัตรนะ พระหัตถ์ถือภาชนะนะ พระหัตถ์ถือภาชนะอาหาร แล้วก็ยืนอยู่ฮิมเก๊าไม้ไฮไม้ไทรอะนะ แล้วก็ส่งภาชนะอาหารหื้อแก่มัคคเทวยักษ์ โดยพระหัตถ์นะ ยื่นมือไป เอาอาหารนี่ไป เอาไปเตกิ๋น นี่แก๋งเห็ดนี่ โอ้ บ่ใจ้กะ แก๋งเห็ดมีแต่กะต๋อนนั้น มัคคยักษ์จึงดำริในใจ๋ว่า เฮ้อ บุรุษผู้นี้นี่มีปัญญาเน่อ อีโด บุรุษผู้นี้มีปัญญา จึงมีวาจาถามว่า ดูก่อนมานพ มานพแปลว่าชายหนุ่มเน่อลุงเน่อ มานพแปลว่าชายหนุ่ม ดูก่อนพ่อหนุ่มเนี่ยเนาะ เหตุไฉนต้านจึงบ่เข้ามาสู่ต้นไทรตี้นี่ นี่นะ จะได้บริโภคกิ๋นข้าวตวยกั๋นเนี่ย นี่นะ โพธิสัตโต ฝ่ายพระโพธิสัตว์เจ้าจึงตรัสว่า ดูก่อนยักษ์นะ เฮาเข้าไป ต้านก็จะกิ๋นเฮาไปกับ เอาไปจ๋ำกับน้ำพริกเนี่ยนะกะ ต้านก็จะเอาเฮาเป๋นอาหารเนี่ยนะกะ ไอ้นั่นเนาะ ความก็จะเลิงลือนะ ถ้าต้านเอาเฮาไปกิ๋นเป๋นอาหารนะ ต้าน ความก็จะเลิงลือระบือไปนามว่า เออ อยากกิ๋นคูนตี้เปิ้นเลี้ยงมารดาเลี้ยงแม่เน่อ เป๋นตุ๊กตะเลี้ยงแม่ แม่เปิ้นก็ยากจ๋น เฒ่าแก่แลหมอนมาได้ดูแลแม่ ได้ป้อนข้าวป้อนน้ำนะ มนุษย์ตังหลายก็จะเล่าต้านเนี่ย ต้านนี่อกตัญญูนะ ฆ่าคนดูแลแม่อีกอะ มนุษย์ตังหลายก็จะได้บ่มาส่งอาหารหื้อต้านนะ ไอ้นะ ต้านก็จะได้ ต้านก็จะขัดสนนี้นะ ด้วยอาหารนะ บ่ได้กิ๋นแก๋งเห็ดดอกอีกอะ โอ้ ยังยาวอยู่นะลุงนะ ฟังไปเต๊อะนะ หลับไป ต้านก็บ่ได้กิ๋นอาหารนะ ตังสุตวา มัคคเทวยักษ์เมื่อได้ฟังพระโพธิสัตว์เจ้าตรัสดังนั้นแล้ว ก็เกิดความเลื่อมใสในจิตใจ๋ว่า เออ นั่น เกิดความเลื่อมใสในใจ๋ จึงดำริว่าบุรุษผู้นี้กล่าวดีกล่าวงามเน่อ เป๋นสาระนะ ครั้นบริโภคอาหารแล้ว ก็เรียก ร้องเรียกพระโพธิสัตว์ เข้ามา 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 กั๋นนี่เป๋นภัย เป๋นภัยละ เข้ามาฮับอาหาร ฮับอาหารจะกลับ เอาปิ่นโตปิ๊กไปเอกอะ จะกลับบ้าน ต้านจะได้หันหน้ามารดานะ ข้าพเจ้าบ่ทำหยังต้านละนะ ข้าพเจ้าบ่กิ๋นต้านละ ข้ากิ๋นบ่ลง เพราะว่าต้านเนี่ยเป๋นคน อันเป๋นคนกตัญญูเลี้ยงป้อเลี้ยงแม่ เป๋นคนผ่อดูแลแม่ โอ้ ข้าสรรเสริญเน่อ ข้าสรรเสริญเยินยอ ปู๋จาน้ำจิตน้ำใจ๋ต้านแต๊ๆ ผ่อดูแลแม่นะ เนี่ย บุญแม่นะเนี่ย ยักษ์มันฮู้กุณฮู้บุญ ยักษ์ก็เลยว่า ต้านนี่จะได้หันหน้าป้อ ไปหันหน้าแม่ หันหน้ามารดาเฮ ก็หันหน้าต้านเฮเน่อนะ โส โพธิสัตโต ครั้งนั้น พระโพธิสัตว์เจ้าก็ได้โอกาสกั๋นเนาะ จึงหื้อโอวาทแก่มัคคเทวยักษ์ว่า ดูก่อนมัคคเทวยักษ์ แต่จาติก่อนเนี่ย ต้านได้ทำบาปกรรมมากนักหลาย ต้านจึงได้มาเกิดเป๋นยักษ์นะ ถ้าว่าต้านทำกรรมด่า กรรมบาปไว้นัก ต้านจึงมาเกิดเป๋นอมนุษย์ก็คือยักษ์นะ ตั้งแต่นี้ไปต้านจุ่งฮับฮักษาศีลห้าพลังบวรเน่อ นี่นะ ฮักศีลห้าเน่อ ฮักษาศีลห้าเน่อ เว้นจากก๋านฆ่าสัตว์ ปาณาติบาตเป๋นต้นนะ ไปฆ่าสัตว์ตัดจีวิต อยู่ในน้ำในธรรม อยู่ในศีลห้าเน่อ หื้อเอาศีลห้าเป๋นอาภรณ์เป๋นตี้ปึงเน่อ ศีลห้านี่มันหอมนี่นะ หื้อเป๋นกุศล หาหนตางสวรรค์ในเบื้องหน้าเน่อ มัคคยักษ์เอ้ย นี่นะ เมื่อพระโพธิสัตว์เจ้าหื้อมัคคยักษ์ฮักษาศีลห้าแล้วนะ ก็ปามาสู่เมืองปาราณสี เอายักษ์มาด้วยวะ ปายักษ์มาสู่เมืองปาราณสี พระมหากษัตริย์ก็มายินดีออกมาต้อนฮับนะ โพธิสัตว์เจ้าก็หื้อยักษ์นั้นอยู่แต่ประตู๋เมืองนะ ฮักษาเมืองเน่อเนี่ย แล้วก็ฮับสั่งหื้อคนส่งอาหารแก่ยักษ์สิ้นกาลเป๋นนิจแน่ พระราชาจึงตั้งโพธิสัตว์เจ้าเป๋นเสนาบดี เป๋นเสนาบดีตี้เป๋นอาจ๋ารย์นะ ส่วนว่าพระองค์ก็ตั้งอยู่ในโอวาทธรรม โอวาทของพระโพธิสัตว์เจ้านะ บ่ล่าสัตว์ ฆ่าสัตว์ตัดจีวิตแล้ว บ่ประมาทสูญ บ่ประมาทป่าแล้วนะ ทรงฮับข้อปฏิบัติโดยยุติธรรมต๋ามก๋ำหนดนะ ครั้นพระองค์สิ้นจีไปแล้วนะ ก็ขึ้นไปบังเกิดในเตวโลกเนาะ แล้วก็นิทานเรื่องนี้ก็เปิ้นมาสาธกว่า หื้อหันว่าผลของก๋านตี้ว่าบุคคลตี้เลี้ยงบิดามารดาเนี่ย บ่ตกตุ๊กข์ได้ยาก มีอันก้ำอันจู ปลอดภัยแคล้วคลาดตลอดไป จบ ศรัทธาญาติโยม นิทานเรื่องนี้ยาวไปหน่อยนะ เนี่ย คนตี้กตัญญูเนาะ ศรัทธาเนาะ อย่างแถมเรื่องเนี่ย เอ๊ะ เรื่องนิทานอันนี้ก็ยาวเหมือนกั๋นนะ ยาวเหมือนกั๋น เอาไว้เตื้อหน้าก่อนเนาะ ไว้เตื้อหน้าก่อน ตุ๊ลุงก็ยังจะมีเรื่องหลายอย่างอยู่นะ ศรัทธา เล่าไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ก่อนตี้จะเล่าเนี่ย ตุ๊ลุงลุกมาตี 1 ตุ๊ลุงต้องเหลบๆ ไปก่อนนะ เพราะว่าตุ๊ลุงนี่มันผญาปึก มันต้องอ่านลายลืม ขนาดตุ๊ลุงอ่านไปแล้วนะ เล่าไปแล้ว ตุ๊ลุงยังบ่เข้าใจ๋อะนะ แล้วศรัทธาถ้าเข้าใจ๋เนาะ เออ ฉะนั้นก็ศรัทธาญาติโยม ต๋อนนี้ตุ๊ลุงก็จะขอโอกาสประกาศอันนี้ก่อนเนาะ ประกาศตี้เปิ้นมาฮอม วันนั้นไปสบเติ๋นเปิ้นฮอมบำรุงกาอินทราเน็ตมาตวยนะ ก็จะได้ประกาศก่อนเนาะ ขอบคุณ วันนี้แฮปปี้เบิร์ธเดย์วันเกิดของนางสาวปัทมพร อินทร์เพลา อันนี้เปิ้นเป๋นผู้ว่าความก็อย่างเงี้ย เปิ้นว่าทนายเนาะ เป๋นลูกสาวของแม่จิตรา อินทร์เพลา แม่ศรีเนาะ ขอหื้อน้องมีสุขภาพพลานามัยสมบูรณ์แข็งแรงโจทย์ดีตลอดไปเนาะ อย่าเจ็บอย่าจนนะ เลี้ยงแม่ดีๆ เนาะ อำไพ อำไพ คำสุขนะ เปิ้นว่าตุ๊ลุงยอง เดี๋ยวร่วมทำบุญบำรุงค่าอินเทอร์เน็ต ขอบคุณเนาะ หนึ่งซอง อันนี้ก็ปออาทิตย์เนาะ ปอหนานอาทิตย์ แม่สุม อนุวงศ์ ปอหนานอาทิตย์นี่ ปะโต้ เปิ้นเป๋นปอจ๋ารย์โบกก้างนะเนาะ ศรัทธา พร้อมลูกหลาน บ้านโบกก้าง ตำบลโบกก้าง อำเภอสันก๋ำแปง เจียงใหม่ ถวายปัจจัยอุทิศกุศลไว้ภายภาคหน้า บำรุงสถานีตวยนะ ขอบคุณปออาทิตย์เนาะ วันนั้นปะกั๋นนะ เปิ้นเป๋นปอจ๋ารย์วัดตวย ขอบคุณศรัทธาแม่บัวลันนะ แม่บัวลัน จำปาอิ่ม พร้อมลูกหลาน บ้านโบกก้างเหมือนกั๋นเนาะ อำเภอสันก๋ำแปง เจียงใหม่ น้อมถวายปัจจัยเป๋นธรรมทาน อุทิศบุญกุศลบุญนี่ อุทิศส่วนบุญนี่ไปหาป้อหาแม่ปี้น้องปู่ย่าตายายนะ เจ้ากรรมนายเวร สัมปสัตว์น้อยใหญ่ทั้งสี่ตี๋นสองตี๋น ทุกดวงวิญญาณเนาะ ฮอมกั๋นเตตุ๊ลุงสุดวสาน ขอบคุณนะแม่เนาะ สาธุ สาธุเนาะ และเปิ้นก็ฝากไปหื้อท่านอาจ๋ารย์พระครูอภิวัฒน์ ว่ายังบ่ได้หื้อเนาะ จะได้หื้ออันแม่ตาเอาไปหื้อก่อน แถมสองซองนะ วันนั้นพระครูเปิ้นปิ๊กก่อนนะ ตุ๊ลุงก็จะได้เอาไปส่งหื้อเปิ้นเนาะ อยู่ในตำบลเดียวกั๋นเนี่ย เออ วันนี้เปิ้นจะมางานขาวดำกั๋นหมดเนาะ ร่วมทำบุญอันนี้หมายมีนางอรชพร เอ้ย นั่นเนาะ อรชรก็ อรชพรนี่ก็ อันนี้นามชัยยานะ ปี้น้องบ้านโบกก้างมัน อันนี้ก้าน้ำก้าไฟเนาะ ตุ๊ลุงชัยวัฒน์เอ้ยนะ วัดพระธาตุดอยน้อยเนาะ หนึ่งซอง แม่พันธุ์เนาะ ทุ่งเศรษฐี เออ ทุ่งเศรษฐีก็ฮะเนาะ ก้าน้ำก้าไฟหนึ่งซอง แม่พันธุ์เนาะ ป้อบุญตัน โอ้ แม่แสงหล้า ป่าไร่ อันนี้เจดีย์สามยอดเนาะ ฟังเป๋นประจ๋ำ กั๋นเตตุ๊ลุงหนึ่งซอง ขอบคุณนะแม่หล้าเนาะ แม่จันฟอง โพธิเรือน อันนี้ปุตุบันน้ำตุ่นเนาะ แม่วางปู้นนะ วันนั้นเปิ้นก็ไปปะกั๋นอยู่นะ ไปกับแม่สุทัศน์ แม่นางลีกับนางวี นางลี ลาลอยก็ ลับลอย อ๋อ ไม่มีอันใดลับลอย ตุ๊ก็อู้ยัง ลับลอยก็มี ลาลอยอย่างนั้นนะ ถ้าผิดพลาดประการใดสุมาเนาะ วัดพระบาทอุดม เออ นี่เปิ้นฮอมมาเนาะ ฮอมตุ๊ลุง ระพีพันธ์ เครือโย อันนี้ก็หลัง ธ.ก.ส. ฝางเนาะ หนึ่งซองเนาะ ขอบคุณเนาะ มีศรัทธานางสาวณัฐมน ณัฐกมล ณัฐกมล แซ่กุย ก็ร่วมทำบุญตุ๊ลุงยองหนึ่ง ตุ๊ลุงยาวอะ ยองนะกั๋นเนาะ พอยังงองู แม่อย่างเนี่ย บุญเรือ บุญเมืองเนี่ยนะ เมตตาอีกฮะ เมตตาบุญเมืองกับ ผาอันพิมพ์ขอสุมาเน่อ หนึ่งซอง ป้อเมือง แม่พร บ้านโบกก้าง สันก๋ำแปง โบกก้างนี่เป๋นคนยองตังหมดเน่อ ศรัทธาเน่อ ปะโต้ วันนั้นเปิ้นมาแสดงดนตรี เครื่องเปิ้นดังเนี่ย โบกก้างศิลป์นี่นะ เป๋นดนตรีปื้นเมืองประยุกต์ ป้ออาทิตย์ แม่สุม อนุวงศ์เน่อ ร่วมทำบุญ ถวายตานไหว้ภายภาคหน้า บ้านโบกก้าง อำเภอสันก๋ำแปงเน่อ นะ จ๋ำนวน 200 บาท ยินดีเน่อ ป้อหนานเน่อ ป้อหนานนี่เปิ้นเป๋นป้ออาจ๋ารย์ตวย แม่จันฟอง ปิมปา อันนี้ก็แม่กัลยา ด้วงอินทร์ พร้อมลูกหลานเน่อ บ้านโบกก้าง สันก๋ำแปงนะ หนึ่งซอง โอ้ ป้อพิบูล แม่ฟองจันทร์ อ้ายเสาเน่อ อันนี้ตำบลโบกก้างเหมือนกั๋นนะ เปิ้นมอบหนังสือตุ๊ลุงเหมือนกั๋นนะ บ่ได้อ่านเน่อเนี่ย ป้อหนาน ป้อพิบูล หนังสือเปิ้น โอ้ เก่าแก่นาแก่เน่อ ป้อหลวงสุทัศน์นะ ป้อหลวงสุทัศน์ แม่บัวเที่ยง พรหมพิชัยกั๋นเนาะ ป้อหลวงบ้านโบกก้างเน่อ ตำบลโบกก้าง อำเภอสันก๋ำแปง ร่วมทำบุญ 100 บาท ยินดีป้อหลวงเน่อ วันนั้นป้อหลวงก็ไป แล้วก็มีแม่บัวเย็น สุรินทร์ตุ้ยกั๋นเนาะ อันนี้ก็บ้านเคียงดอยนะ สันป่าตอง พร้อมครอบครัวนะ สันป่าตองมาละ เหลือแหมหน่อยเดียว สมศักดิ์ เทียมจันทร์นะ วรรณเรืองกั๋นนะ วรรณเรือนนะ ทำหนึ่งซองนะฮะ นายโสภณ นางวิไล อรุณสว่างเนาะ บ้านดอนปินแม่วาง โอ้ ปี้น้องดอนปินแม่วางก็ไปนะ ขุนหวานนะเนาะ แล้วก็นางสม อินยาศรีเนาะ ก็ทำหนึ่งซองเนาะ แล้วก็ตุ๊ลุงยองกัน อันนี้เปิ้นเขียน แม่จันฟองละออ โอ้ แม่จันฟองปงดอนนะ ปุตตปี้น้องแจ้โฮม ปงดอน ขอบคุณนะแม่เนาะ แล้วก็มีแม่สุทัศน์ ดีมูล อันนี้ก้าน้ำก้าไฟจากแสนพรหม ทุ่งปี แม่วางเนาะ มีป้าน้อย อินคำ แม่เรือนมูล ชัยน้อยนะ ชัยน้อยนะ ถวายตานไหว้ไปนะ ปี้น้องบ้านดอนปินเนาะ ทุ่งรวงทอง อำเภอแม่วาง จังหวัดเชียงใหม่ แถมหนึ่งซอง โอ้ มีแล้ว เจ้าเหรอ ขอบคุณเนาะ ขอบคุณตี้ได้ร่วมทำบุญก้าอินเทอร์เน็ต ตุ๊ลุงก็จะแกะ แกะแล้วก็ฮอมไว้ใน 700 อ่ะ มื้อน่ะ ปลายเดือนนี่กะ วันตี้ 20 ปลาย ต้องไปชำระก้าเน็ตตลอดนะ เดือน 728 กะ 738 กะ เอานะ เอาปอนตวยกั๋นก่อนเนาะ เอาปอนตึงหลวงตึงหลายเนาะ ขอบคุณตึงหมดตึงมวลเลยเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ต่อไปตุ๊ลุงก็ประกาศข่าวสารงานบุญสักหน่อยเนาะ ศรัทธาเนาะ ข่าวสารงานบุญนะ อันปี้เนาะ แม่เพ็ญขาวเตี้ย มันหยิบผิดมานะ เจ้าภาพนะ ก็คือนายอุทิศ นางพิกุล กิตติกิจเนาะ ศรีลาภรณ์ ตานไปหาเจ้ากรรมนายเวร แม่คำปัน จอมทัน สันปูเลยนะ ตานไปนะ อันนี้ก็ว่าบ่ได้กล่าวเปิ้นสักกำนะ ว่าก็นึกว่าวิทยุมันดีก็ไอ้ เปิ้นว่าเปิ้นดีอยู่ เฮาไหลแปดได้ ก็เอาปอนไปแล้วเนาะ นะ ตี้กล่าวน้ำไปเจ้าเนี่ยก็ได้บุญด้วยกั๋นเนาะ นะ ก็วันตี้นะ ขอเจิญโฮมทำบุญ อันนี้ก็คือเอางานครูบาในวังก่อนเนาะ ขอเจิญโฮมทำบุญ ร่วมงานทำบุญอายุวัฒนมงคลครบรอบ 59 ปี๋ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ครูบาในวังเนาะ เปิ้นเตสน์หื้อเฮาฟังตึงวันตึงวันนะ เป๋นพระนักเทศน์ ในวันเสาร์ตี้ 20 แล้วก็วันอาทิตย์ตี้ 21 สิงหาเนาะ เป๋นวันเกิดของเปิ้นนะ เวลา 9 โมง 39 เปิ้นสืบจะต๋าหลวงตวย ก็ไปรวมมุทิตาจิตกับเปิ้นเนาะ ตี้วัดวังสิงห์คำเนาะ ศรัทธาเนาะ วัดครูบาในวังนะ ไปรวมมุทิตาจิต ไปโฮงตาน ไปจะไปหับสังก็ดี ไปทำบุญในกรณีพิเศษ ไปปู๋จากัณฑ์เตสน์กัณฑ์ธรรมก็เจิญได้เนาะ ตี้วัดครูบาในวัง ทุกวันตี้ 23 วัดศาลา ตำบลน้ำแพร่ หางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาเปิ้นก็จะน้อมรำลึกนึกเถิงนะ ตานหาครูบาทุกวันตี้ 23 ในเมตตาบารมีธรรมหลวงปู่ครูบาเจ้าอินตากตปุญโญเน่อ เมื่อคืนก็ไปฟังเตสน์ฟังธรรมฟังสวดพระอภิธรรมกั๋นนะ แล้วก็มีในวันเดินปูนก็เน่อไก๋อยู่นะ วันตี้ 5 ตี้ 6 นี่เปิ้นพฤศจิกาปู้นนะ ตางวัดหัวห้วย ตำบลหนองโยง อำเภอเวียงหนองหล่องเน่อ เปิ้นจะมีงานบุญทอดกฐิน แล้วก็ตานวิหารด้วยเน่อ เปิ้นแป๋งวิหารมาหลายปี๋อะนะ วันตี้ 5 นี่ก็มีพิธีพราหมณ์บวงสรวงเตวบุตรเตวดา 16 จั๊นฟ้า 15 จั๊นดิน แล้วก็มีสวดมนต์ตานตวย สวดเบิกตวยนะ ขวนข้าวติ๊บตวยเน่อ แล้วก็วันตี้ 6 ก็ตอนเจ๊าก็ไขต๋าพระเจ้านะ ตานวิหารกั๋นตี้วัดหัวห้วยเน่อ ตำบลหนองโยง แล้วก็ตุลานี่เอาไว้หั้นก่อนเนาะ ก็มีหลายเน่อ ศรัทธาเน่อ ตี้เปิ้นส่งมานี่นะ ในวันตี้ 27 ปลายเดือนนี่ก็จะบ่ได้ลืมเน่อ ศรัทธาเน่อ ก็เปิ้นจะมีงานเททองหล่อรูปเหมือนของครูบา พระครูวรวุฒิคุณนะ หรือว่าครูบาอินทร์อินโทเน่อ เต้ากับองค์จริง กับตั๋วจริงเปิ้นนะ แล้วก็หลวงปู่ครูบาบุญปันปัญโญ โดยวันตี้ 27 เน่อ 27 สิงหาปลายเดือนนี่นะ ตี้วัดคันธวาสทุ่งปุย ตำบลสันติสุข อำเภอดอยหล่อของเฮานี่แหละนะ ในเมตตาบารมีธรรมอาจารย์พระครูสุคนบุญญากร เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุย ป้อหลวงบอยเขา ไอ้จรูนเขาเน่อ วันตี้ 21 ตุลาทอดกฐิน ตี้วัดเหล่ามณฑาเน่อ วางศิลาฤกษ์ศาลาก๋านประเรียนตวย 13 ตุลาก็ทอดกฐิน แล้วก็วางศิลาฤกษ์ศาลาก๋านประเรียนตี้วัด ถวายตานนะ ถวายตานศาลาก๋านประเรียนตวยตี้วัดสันตอทุ่งเศรษฐีนะ เวียงป่าเป้า 13 ตุลา 14 ตุลาก็งานบุญกฐิน แล้วก็เปิ้นก็จะมีงานบุญกฐินตี้วัดสันกาวาน ตำบลแม่ก๊า แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูสังวรศิลพิพัฒน์ อันนี้เจ้าคณะตำบลแม่ก๊า วันตี้ 15 ตุลาก็งานบุญกฐินตี้วัดสันตึง ตำบลโขงเป๊าเน่อ พร้อมกับเปิ้นจะได้สร้างศาลา วางศิลาฤกษ์พระธาตุเจดีย์ตวยเน่อ 16 ตุลางานบุญกฐิน แล้วก็สร้างศาลา สร้างเจดีย์ธาตุตวยนะ ตี้วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะ อำเภอจอมตอง 7 พฤศจิกาก็งานวางศิลาฤกษ์พระธาตุเจดีย์นะ บ้านโป่งเน่อ วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดนะ ภาคบ่ายหมดอะนะ อันนี้ก็เป๋นข่าวสารงานบุญนะ ญาติโยมตังหลาย ความจริงนี่ก็มีหลายอยู่ แต่ว่าตุลานี่เอาไว้ก่อนเนาะ ตุลาพฤศจิกากิ๋นตานแล้วก็เอานี้ก่อน เอาอันก๋างซ้ายก่อนเนาะ ก็คือเปิ้นก็จะมีกิ๋นมีตานสลากหากไม้ตวยเอ๊ะกะ แล้วก็จะมีตานสังฆา ตานข้าวรุ่นบาตรก้าต๋ามก๋านเนาะ ต๋ามก๋านกั๋นไป งานข่าวสารงานบุญต่างๆ ศรัทธาญาติโยม ก็มีแถมหลายเนาะ สำหรับงานต่างๆ แต่ละงาน ตี้ครูบาอาจ๋ารย์ฝากประกาศมาก็ดี แต่ละวัดนี่ กฐินนี่ก็เกือบจะทุกวัดอะก้าเนาะ ตี้บ่ตกกฐินนะ ใค่ว่ามีกั๋น แต่อย่างน้อยก็มีไปนักอะ งานบุญกฐินนี่ก็ซ้ำเตยกั๋น มีใผตี้ไหนก็จาวบ้านเปิ้นโฮมกั๋นนะ เอาเก๊ามาเฮ็ดครอบครัวนึ่งเนาะ แล้วก็เฮาก็โฮมกั๋นนะ ได้อานิสงส์หื้อตุ๊เจ้าตวย แล้วว่าเปิ้นลุกตางกรุงเทพฯ มา เปิ้นกึ๊ดเปิ้นสร้างตี้ไหน เปิ้นก็กึ๊ดก็สร้างเหมือนกั๋นหมดเนาะ ศรัทธาเนาะ แต่ละวัดแต่ละวา แต่บางวัดนี่เปิ้นก็มีหยังสร้างละสร้างจ๋นบ่มีหยังแล้วตวยนะ สร้างวัดสร้างวาจ๋นบ่ไขว่หมดแล้ว แต่ว่าเดี๋ยวนี้ก็เสวยสุขอะ ครูบาก็รอก็ฮับตานก็ มันได้เปิงสมองละ เดี๋ยวนี้มันแป๋งหื้อเขาหมดละ ถ้าใผมาต่อจากครูบานี่บ่ต้องเสวยสุขเนาะนี่นะ เนาะ ต่อไปตุ๊ลุงก็จะตักตังไลน์กั๋นเนาะ ศรัทธาเนาะ ตักตังไลน์ก่อน ก็ในวันพูกนี้ก็มีกิจกรรมเนาะ ศรัทธาเนาะ นะ แม่ศรีดาจากเวียงป่าเป้าตักมานะฮะ แล้วก็มีคุณแม่กันดา ศรีเนตร ฟังอยู่ ฟังเพลงเพราะดีนะ พงษ์ตั้งมั่นตวยเนาะ พงษ์ตั้งมั่น แม่พันธาวรรณะ ตื่นมาก็ได้ยินเสียง หื้อก๋ำลังใจ๋ตุ๊ลุงตวยเนาะ แม่พันนี่ปู๊นไปอยู่ป่าไม้แดงนะ บ้านสวนดอยหล่อตวยปี้หนานเนาะ บรรจง กันทวงศ์ จากตั๋วแทนน้ำดิบเหนือ แม่ชีจินพานี อู่ทองนะ แล้วก็มีเอกพงษ์ ตรึงใจ แม่สายพิณ ก็คือจางซอ นิกร ชัยน้อย ก็ส่งก๋ำลังใจ๋มา ผ่องศรี แก้วฟั่น จากสันก๋ำแพง แม่หลวงสายฝน จันทร์กุณะ อันนี้อยู่หนองผาขาว แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี้ หรือว่าอยู่แม่วางเนาะ โอ้ ป้อเล้งณรงค์ กิตติวงศ์ ปี้อ้ายไตโห สาธุ สาธุเนาะ แม่อาย ปู๊นสันตุ่นหมื่นเนาะ ส่งก๋ำลังใจ๋ไปตวย แม่ชีกันธนี สายยะ จากเวียงป่าเป้า ฟังอยู่ แม่จิรพันธ์ โมป้อ กราบไหว้สาตุ๊ลุง ฟังอยู่เจ้า ชัดเจนดีนะ อันนี้อยู่แม่ขจาร หนองบัวปู๊นนะ เวียงป่าเป้า เจ้าอธิการวิชา สุจินโน เนาะ ตุ๊ปี้เฮา เจ้าคณะตำบลโมงน้อย วัดป่าตาด เอิ้นไปตางป้อครูสุทัศน์ คันธวังค์ตวยเนาะ ป้อหลวงมงคล มูลชีพ ป้อหลวงโลยเนาะ อันนี้อยู่หนองเงือก ฟังเป๋นประจ๋ำนะ เอิ้นไปตางแม่พันธุ์ตวยเนาะ แม่พันธุ์ ญาณตาน หลังวัดบ้านหวาย ฟังอยู่ ก็มีปี้ยุพิน หอมมาลา ปี้น้อย อันนี้เปิ้นอยู่แม่โยกเนาะ หน้าศาลากลาง ก๋างเวียงเจียงใหม่ แม่หลวงสุมา ลังกาพิน จากป่าห่าเนาะ ตำบลเมืองจี ฟังตุ๊ลุงอยู่เจ้านะ แม่ครูทองคำ ทิวงศ์คำนะ อันนี้เปิ้นอยู่ปู๊นบ้านนั้น บ้านเสาหินสีบัวบาน เป๋น อสม. ตวยนะ แม่ครูยา กศน. จากเจียงใหม่ตวย ก่ำลังเข้ามา ขอบคุณเนาะ ขอบคุณตวยนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ ตุ๊ลุงจะเปลี่ยนบรรยากาศ ก็คือหมายความว่าจะเปิดสาย ศรัทธาโทรกั๋นเข้ามาเป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ วันพูกตุ๊ลุงก็มาอยู่นะ พุทธยกวัดมาบ้าน เซาะธรรมมาเตสน์ม่วนๆ นะครับ เอาว่าม่วนเฮามันม่วนเปิ้นอะ มีนาหลายห้อมนะ น้องเจเจวาน่ะ โทรมาตี้เบอร์ 089 955 6506 เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง วันนี้แฮปปี้เบิร์ธเดย์ครูบาบุญปันเนาะ ตี้เปิ้นเอาธรรมมาหื้อเฮาฟังกั๋นสุดปีสุดแลงนะเจ้า ขอมุทิตาครูบาบุญปัน ครบรอบมาตันวันเกิดเนาะเจ้า 19 สิงหา เอาอาหนุ่มเฒ่าไปลืมเนาะเจ้า อวยพรหลวงป้อ อายุของต้าน 92 แล้วเนาะ ขอหื้อหลวงป้ออายุยืนยาว ขอหื้อเกิน 100 หื้อครบ 120 อายุยืนยาว 100 ปลายเนาะเจ้า หื้อรอดปลอดภัยโควิด 19 โอมิครอนเจ้าอย่าเข้ามาหา โรคผีดาษลิงอย่าใก้กายา ซึ่งเคราะห์พยาอย่ามาเข้าใก้ แข็งแรงแข็งแรงอย่าเจ็บป่วยไข้ กึ๊ดฮอดอันใดหื้อได้ดังคิด หื้อมีศรัทธากัลยาณมิตร มีตั๋วทุกทิศเมืองไทย สุขภาพดีตึงกายและใจ๋ หื้อสุขสบายตึงวันเนาะเจ้า อยู่กับศรัทธาไหว้สากราบเกล้า เป๋นฮ่มไทรเจ้า คนเฒ่าผู้ฟัง ฟังธรรมหลวงป้อก็เป๋นพลัง หมู่เฮาคนฟัง สาธุนะเจ้า สาธุนะเจ้า กำยองวันละกำนะเจ้า กำว่าสดออกมานะเจ้าเนาะ ภาษาไทยแปลว่าหลุดออกมา รอดออกมาเจ้า ของยายวันตี้ 28 สิงหานะเจ้า จะเปิดดี สาธุ แต่ก็ลืมอวยปอนหลวงปู่เนาะ ตุ๊อุ้ยเฮา ขอตุ๊อุ้ยมีสุขภาพสมบูรณ์แข็งแรงเน้อ 92 ปี๋แล้วเน้อ หลวงตุ๊อุ้ย หลวงป้อบุญปัน ปุญญธรรมโม วันนี้วันแฮปปี้เบิร์ธเดย์ 19 ของเปิ้นเน้อ 19 แล้วก็ 92 โธ่ มีหลายเบอร์ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ อ๋อ แม่สายพิณเนาะ เจ้า ฟังต่อ ต่อวันนั้นเห็นน้อยเนาะเจ้าเนาะ เออ เอาเลย เจ้า ผิดพลาดจะใดอภัยจิ่มเน้อ ป้อแม่แก่เฒ่าญิงจาย ความฮู้บ่นัก ปัญญาบ่หลาย สายพิณอี่นายแต่งเอาเน่อเจ้า โอ้ เรื่องคนเฒ่าหน่อนาย มันมีหลายรายจะบอก เฒ่าหูหวายได้ดอก เดี๋ยวจะบอกหื้อฟัง คนเฒ่าหูหวายนั้น เปิ้นตึงว่าดีเหมือนกั๋น เฒ่าฮู้ศีลฮู้ธรรม บ่ได้แต่งกำเข้าใส่ เฒ่าตี้สองนั้นเนาะ ปี้น้องญิงจายน้อยใหญ่ ตึงบ่เอาใจ๋ใส่ในก๋างขวางแก้วอาราม ลูกหลานเก็บดอกไม้ดาไว้ใส่ขัน อ้างว่าปวดแอวปวดหลัง บ่ไปฟังธรรมตวยหมู่ เฒ่าตี้สามนั้นนา ญิงจะเก็บมาอู้ ได้ก๋านนั่งโกยอู้ บ่ฮู้ตางอยู่ตางไป อ้างว่าลูกหลานนัก บ่มีตี้อยู่ตวยใผ หยังมาตุ๊กอกตุ๊กใจ๋คนเฒ่าตังหลายขนาด เลี้ยงลูกบ่ปอ ซ้ำมาเลี้ยงหลานยากยาก บ่ฮู้ทำบุญใส่บาตร โอ้ เหลือเวลาเหลือ เดี๋ยวมันไปกั๋นต่อนะต้าน โอ้ ก๋ำลังม่วน ปี้ ยัง มันบ่ได้ร้องเจ้า วันนี้วันใหม่มาต่อกันเนาะ เจ้า เอาก๋ำลังใจ๋เด้อ ขอบคุณนะลุงนะ สาธุ เจ้า ปี้ยัง พูกก็มาต่อแถมเนาะ อ้าว 0899556506 นะ เจริญปอน ลุงเด้อ แม่เพ็ญก้า จ้า จ้า เอาเลย ไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างต๋าได้แสงธรรม จ้า ชัดเจนเด้อลุงเด้อ โอ้ ยินดีเน้อ จ้า สาธุ เด้อ ในที่ปูนนั่นน่ะ ถูกต้องแล้วเนาะ แม่คำปอนจะมาถูกแล้วเจ้า เจ้า สาธุ เจ้า มันหยิบผิดได้ 0899556506 เจริญปอน เจ้า ได้สายเจ้า ตุ๊ลุง โอ้ ไชยปราการก็ไหน แม่สีทองนะ เจ้า หนองบัว หนองบัว ชัดเจนดีเหรอ เจ้า ชัดเจนดีเจ้า ฟังพระบาทอุดมเจ้า แต่ก็นับพระบาทอุดมนี่แน่นอน แน่นอน เจ้า ฝนหยุดตกแล้วเน่อตุ๊ลุง ถ้าได้ย่างแล้วนะ ฝนอ่ะ ฝนย่างก็ฮ้อนเนาะ มันตกก็ยังฮ้อนอยู่นะ เจ้า ก๋ำลังใจ๋ ยินดีเน่อ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า อันนี้ไชยปราการมาละ เมืองฝางยังมาเด้อเนาะ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษมาแล้ว ปางโม่ ปางโม่ ครับ ติดจากเลยเนาะ โอ้ สายเยอะจังอาจารย์นะ จะออกบิณฑบาตแล้ว ใกล้แล้ว ไปบิณฑบาตแล้ว ครับ ดีจ้ะ ดีจ้ะ ใกล้ๆ ครับ โอ้ ขอบคุณ ครับ ไหว้สาครับ สาธุครับ โอ้ เจียงดาวเปิ้นเลยนะ หลวงพ่อนะ เปิ้นก็ฟัง ติดต๋ามฟังกู้ต๋นนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปานนะ เจ้า สบเตี้ย สบเตี้ย มาแล้ว ฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า วันนั้นได้ปะกั๋นสักกำได้ วันนั้นเอาใจ๊อันนี้เอาเมี่ยงไปหื้อ ได้กะเมี่ยง เมี่ยง เอาเมี่ยงไปหื้อตวย ได้กะ ข้าวไปใส่ เส้นหมี่ไปใส่เจ้า ไปไว้ตี้นั่นนะ นี่อัน ดีแล้วกะ นั่น ทานนั่นน่ะ สันนั่นน่ะเจ้า ตี้เปิ้นสันก็หั้นน่ะ เจ้า ขอบคุณแม่บุญปันหลายๆ เด้อ เจ้า เจ้า สาธุ โธ่ สบเตี้ยมาแล้ว สายใต้มา ตางโขงเป๊าน่ะ ปอถนัดเขา แม่โบคลี่เขาน่ะ หรือว่าแม่เหลียวเขา โอ้ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนานเสียงหวาน แม่อุ้ยอิน แม่สาคำเมือง วันนี้ว่าได้ยินอันสุชก ว่าได้ยินอันสุชกเตะเก้าเนาะ มันต่อเนื่องเด้อ มันว่านี่มันกั๋นตี้ห้าเนาะ สักวันก็จะเล่าเรื่องอันนางมาทีหื้อฟังเนาะ สักวัน เจ้า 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 แล้ววันเสาร์เนี่ย เสาร์ไปวัดนะ เออ แต่กะ แต่พูก เออ แต่พูกวันศีลแล้วเน่อ วันนี้วันห่างเน่อ แต่กะลืมไป เจ้า เออ พูกวันศีลน่ะ พูกวันศีลแล้ว พูกจะเล่านางมาทีฟัง ตี้สี่ ลืมนะ กึ่งก็เมื่อวานน่ะนะ ไปเจ้า ไปเจ้า ปี้ไปเจ้า ปี้เจ้าเน่อ ยินดี จะไปเตะ จะไปสวด ไปสวดหน่อยเขา อ๋อ ไปสวดมนต์ตวยนะ เจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋เน่อ โมทนาบุญ อุ้ยอินเน่อ แม่สาบสะเมิง เจริญปอน ครับ ไหว้สาครับ ปี้ยองสุดหล่อครับ ตังใด ปอนนั้นหยัง บารมีครับ โอ้โห บารมีนี่หายหน้าหายต๋าไปหมื่นเน่อ ครับผม บารมี เจอแล้วฟังชัดครับ บารมีเนาะ ห้วยโจ้เนาะ ครับผม ห้วยโจ้ โทรมาหื้อก๋ำลังใจ๋ต้านปี้ยองครับ เออ โอ้ ขอบคุณ วันนี้กิ๋นข้าวลำทำแล้ว เปิ้นฮ้องตุ๊ปี้ บุญฮักษาเน่อ ไอ้บารมีเน่อ โธ่ ครับผม กราบไหว้สาครับ สาธุ อันนี้นี่เปิ้นมีไลน์เปิ้นเนาะ เปิ้นก็จังส่งก๋ำลังใจ๋หื้อตุ๊ลุงอยู่ บารมีวังชัยชิดนะ ห้วยโจ้ ห้วยโจ้ใต้ปู้นเน่อ ไหล่จอมตอง เจริญปอน กราบไหว้สาเจ้า แม่จ๋านะ แม่ฟองคำทิพย์แก้ว เออ เจ้า แม่ฟองคำเนาะ เจ้า กราบไหว้สาเจ้า เนี่ย วันนี้วันเกิดตุ๊อุ้ยกะ เออ วันเนี้ย เออ นั่นกะ แม่ เออ เออ เจ้า ขอบอกตุ๊อุ้ยมีความแข็งแรงอยู่กับลูกกับหลานเน่อ เออ 120 120 เนี่ยเนาะ เจ้า เจ้า เปิ้นเบอร์ของเปิ้นตี้ ของหมู่บ้านเขาทำหลุดเสียเจ้า เออ นั่นกะ ก็หังแม่แสงเอ่ยก็หายไปเนี่ย มันลาตุ๊ลุงหายหมด เจ้า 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 ขอตุ๊อุ้ยโทรมาหาเจ้า เจ้า ตุ๊อุ้ยโทรมาหาตุ๊ลูกตุ๊หลานก็เน่อ ตุ๊ลูกอัน เจ้า โทรหาแม่ฟองตวย เจ้า เจ้า สาธุ แม่สายทินก็ม่วนเนาะเจ้า สาธุ ขอสุขภาพแข็งแรงเน่อเจ้า แม่สายทิน เจ้า จะอยู่ด้วยกั๋นเมินๆ เจ้า สาธุเจ้า เออ เปิ้นสลัมไปหน่อย เดี๋ยวเปิ้นพูกมาซอหื้อใหม่นะ ซอต๋อนเรื่องนี่กะ เรื่องกิ๋นเรื่องตาน เจริญปอน ครับ ไหว้สาลุง โอ้ วันนั้นแม่หล้าไปเน่อ ป้อบุญตันได้ไป เออ บ่ได้ไปครับในวันนั้นนะลุง คนหลายโธ่ มันจบ วันนั้นพอดีมันขาวงานขาวดำ เป๋นหยังก็เป๋นกั๋นไป ไปคนนึ่งเนาะ เออ ไปอยู่ ญาติพี่น้องกั๋นนะ เออ ไปคนอยู่คนหน้าดีแล้ว ดีแล้ว เสียปะเนี่ย อ๋อ ครับ ดีอะ ดี ไหว้สาธุลุงเน่อ โอ้ ขอบคุณป้อเน่อ สาธุ สาธุ กำลังใจ๋ ป้อบุญตันป่าไร่นะ ว่าจากเจดีย์สามยอดเน่อ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเน่อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อตุ๊ลุง เออ แม่ศรี แม่สุแก้ว วันตี้ตุ๊ลุงไปวันตี้ 17 วันนั้นน่ะ อนุโมทนาบุญตวยเน่อ บ่ได้ไปกับเปิ้นนะเจ้า เป๋นหยัง เป๋นหยัง เฮาก็ฟังตางหลังอะ เปิ้นถ่ายทอดเนาะ เจ้า กราบไหว้สาเน่อตุ๊ลุง โอ้ สาธุ ขอบคุณแม่ สาธุเจ้า สาธุ ทีมงานฝายหินเปิ้นตึงไปถ่ายทอด โอ้ ตุ๊ปี้หนุ่มเขาน่ะ 13 นี่ก็จะไปถ่ายทอดปู้นน่ะ ปะสันปอ สันตอ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่หยังเหรอ อุ้ยสาวเจ้า เออ อุ้ยสาวคุ้มตะวัน เออ วันนั้นแม่ฟังมันขำพอ โอ้ ตี้ม่วนๆ เนาะ มันกว้างขวาง โอ้ เนาะ กว้างกะ กว้างกะ โอ้ กว้าง โอ้ แม่ไปเขาเดียวนะ ม่วนก็อันนี้ก็กำขามปู้นน่ะ เออ พอหันบ้านมาสงสารปวดหัวปวดลูกต่างวันนั้นน่ะ เออ บ่ได้เปิ้นนั่นก็เป๋นแฮงอะ ปัญหาสมศักดิ์ เออ เอา ม่วนขนาดมันขำ เออ นั่นน่ะ กำลังใจ๋ อยู่ เออ ขอบคุณแม่อุ้ยสาวเน่อ คุ้มตะวัน โอ้ เจ้า ขอบคุณเจ้า เจ้า จบจากตุ๊ลุงแล้วก็ฟังต้านพระครูชลธารพิทักษ์เน่อ วันศุกร์นะ วัดแม่ฮ่องไคร้ เปิ้นจะมาเตธรรม แล้วจบจากแม่ฮ่องไคร้แล้วก็ฟังพระบาทตากผ้า ต้านอาจ๋ารย์ไมตรี มโนลี หรือว่า เขาเวสสโกเนาะ วัดพระบาทตากผ้า ติดต่อกั๋นไปเลย เจริญปอน นมัสก๋านเจ้าตุ๊ลุง โอ้ ยายพร ร้องวัวแดง ยายพรมาแล้ว ฟังเจ้าแล้วเนาะ หลับตวยเจ้า ฟังไปหลับไปอะเนาะ เออ บ่หลับ ฟังอยู่อะ ฟังอยู่ ดีกะ ดีกะ ยายพร หลับตังป๋าย แหม หลับตังป๋ายทำแล้วเนี่ย เออ ขนาดหลับลุกมาโทรยังติดนะ แล้วเปิ้นกั้นเอาได้เจ้า เปิ้นลุกมาตั้งแต่ตี 2 บ่ยังติด ฟังไปติ๊กๆ เน่อ ก็เดี๋ยวก็ฟังครูบาแดงทำเน่อ เจ้า เจ้า สาธุ สาธุ ยายพรนะ บุญฮักษาเน่อ ยายพรเนี่ยเปิ้นโทรไปโทรนะ 96 เปิ้นก็โทรไป เขา โอ้ กู้ตุ๊นกู้องค์อะนะ เจริญปอน ไหว้สาครับลุง วันนั้นปั้นเนาะ ป้อจ๋าน ป้อจ๋านมาแล้ว เบอร์แม่จ๋านโทร ฮะ เบอร์หันของมัน โทรศัพท์หันของมันไฟหมด เอ๊ะ ปิ้นหยัง อังไผก็ได้กะ โอ้ ป้อนั้นปั้นอินมาศเน่อ นี่นะ ป้อจ๋านจากท่าดอนชัย ท่าดอนชัย ไปเจ้ามาแล้วครับ โอ้ ขอบคุณป้อหนานเน่อ เจ้า สาธุ สาธุ วันนั้นเปิ้นก็ติดต๋ามตลอดเน่อ ลูกเปิ้นเป๋นพระครูกั๋นเน่อ สถาพร แล้วก็พระครูสถาพร เจริญปอน ไหว้สาครับ อ๋อ อันนี้น้องกบอ่ะ ป้อถนัดครับ โอ้ ป้อถนัด ป้อถนัด แต่กะ แต่กะ มาแล้ว ป้อถนัด ฟังอยู่นะครับ ชัดเจนดีครับ หงเป๊าหมู่ 4 มาแล้ว ครับผม เป็นกำลังใจให้ลุงนะครับ โอ้ ขอบคุณป้อถนัดหลายๆ เน่อ ไหว้สาครับ สาธุ ก็ลืมไปกับวันนี้วันเกิดของตุ๊อุ้ยแต๊ๆ แม่เปิ้นแปมปันป้อนไปแล้ว เป๋นตั๋วแทนคืนสีขาว แม่น้อยกาดนัด เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า โอ้ แม่สายทองเนาะ เจ้า ฟังแต่เจ้า เจ้า เดี๋ยวนี้นอนบ้านทุ่งโป่งนี่ อ๋อ ดีกะ ดีกะ หลานเข้าไปฮับประวัติ สอปิยพันธ์นี่ ตุ๊ลุง เจ้าผ่านมาตางนี้ก่อเจ้า ผ่านนะ ผ่านกะ แต่ห่างห้วยสร้อยนี่นะเจ้า นะ ตอนนั้นก็ผ่าน เคยผ่านไหม เมื่อก่อนนี่อยู่กับลูกได้เป๋น 6-7 ปี๋ ก็บ่ได้ทำอาหารหื้อเขาบ่ค่อยไหว แล้วก็เลยได้อยู่บ้านด้วยกั๋น ก็เขาทำหื้อเฮากิ๋นกะ กำเนี่ย มันบั้นปลายชีวิตเฮาเปิ้นทำ ก็ปัจจัยไปตามหั้นนี่ก็ลูกเลยเนี่ย ฝัน ดีแล้ว เงินเดือนก็กิ๋นนะเจ้า ดีแล้ว เป๋นดีแล้ว ขออนุญาตนะตุ๊ลุง เปิ้นว่าเก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้สาดศีลสาดธรรม เก้าทำที่ทำ ถ้าทำบุญ เก้าคุณ 10 คุณ ถ้าคุณป้อคุณแม่ เก้าแผ่ 10 แผ่ ถ้าแผ่เมตตา เก้าหา 10 หา ถ้าหาพระนิพพาน เก้าตาน 10 ตาน ถ้าตานที่จะนาสถานนะตุ๊ลุง สาธุเจ้านะเจ้า สาธุ อนุโมทนา สาธุ สาธุเจ้า แม่สายทอง แถมสายหนึ่งเนาะ เจริญปอน ครับ ไหว้สาทางอาจ๋ารย์ ตุ๊ลุงยอง มาแล้ว สายบุญ สุดท้ายจะปิดรายการ วันนี้ขออวยพรหื้อหลวงปู่อุ้ย บุญปั๋นเนอะ แสงเอ้ย ใค่จะมาแต่ว่าแล้วผม อ๋อ โยมลูกโยมหลานตังหลาย ขออวยพรหื้อตุ๊อุ้ย อายุมั่นยืนยาว ใค่จะเถิง 120 อยู่เนอะ ตุ๊อุ้ยเนอะ ลุงยองก็เอาสัก 200-300 ก็ปอกะ วันเกิดบ่ได้ ได้ไปอันเซอร์ไพรส์สักหน่อย 20 ธันวา มันก่อน ปลายปี๋ 20 ธันวา โอ้ ไกลอยู่ โทษ ถ้าเป๋นข้าราชการนี่ได้เกษียณสุดท้ายไปเลยนี่เนาะ มันจะพร้อมพราหมณ์บริวารวัดมอนฤๅษีปะเนี่ย โอ้ บริวารของวัดหาดพระครูสุเมธบัวนอก ปี๋นี้ก็โครงการก็จะเร่งมาม่าเณรนะ เดี๋ยวค่อยเราไปซื้อมันเสียบ มันขึ้นมาเนอะ เดี๋ยวนี้มาม่าแปงนะตุ๊ลุง นั่นกะ ปุโตเขาว่าแปงเหลือข้าวอะว่ะ ข้าวนี่กิโล 5 บาทอะ นี่ มาม่ากิโล 2 7 บาท 7 บาท 8 บาท 10 บาท มันเรื่องมาม่า มาม่าเนี่ยนะ นั่นน่ะ เอาห้องบอกห้องมาม่า เพราะว่าอาหารญี่ปุ่นแบบแห้ง ของเขาเนี่ยอาหารสดตำมะเขือเนาะ แต่ว่ามันชอบไปบิณฑบาตกับการตำมะเขือก็จัดหม้อแล้ว หม้อนะ ปุโต โทษ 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 เขากินแต่ไข่ก่อน ลุง ถ้าถึงวันเกิดก่อนผมจะไปอวยพรปั๋นพรที่วัด โอ้ ขอบคุณล่วงหน้าเด้อ โอ้ ใค่หัน อย่าครบจะได้ 70 ผมจะมาเลย 37 36 37 เลยอะ 36 36 37 จะมาแล้วเนี่ย เอา อยู่ดีมีสุข ให้ปิดท้ายรายการนะ โอ้ ครับ ครับ ไหว้สา อย่า หลวงพ่อ อย่ามาโกนัก สาธุ สุขภาพดีๆ เนอะ โอ้ แข็งแรงเด้อ สาธุ ขอบคุณเนอะ หลวงพ่อมานิตถาวโร โอ้ เปิ้นมาปันจกโอใจ๋ตุ๊ลุงโดยขอบคุณหลายๆ เนาะ เอ้า ตุ๊ลุงขออนุญาตก่อนเนอะ ลงเนอะ ก็เดี๋ยวครูบาแดงเปิ้นจะเข้ารายการต่อจากตุ๊ลุงนี่นะ วัดปูน วัดแม่ฮ่องไคร้ ท่านพระครูชลทานพิทักษ์เนอะ ครูบาแดงเนาะ ก็จะทนสายยายน้อยกาดนัด เปิ้นมาปั๋นโจกอวยใจ๋เป๋นกลอนลำนำกับตุ๊อุ้ยเน่อ แล้วหาแม่น้อยนี่เปิ้น 28 สิงหาเน่อ ว่าจะปั๋นปอนแม่น้อย 28 สิงหาเน่อ นะ เนาะ แม่นก้าแม่น้อยเนาะ 28 สิงหา แม่สายพิณ กัลยา ตุงสาน ผู้มาซอแถมใหม่นะ แม่เพ็ญ ขาวเตี้ย จากเวียงหนองล่องนะ แม่ศรีทร หนองบัว ชัยปราการ หลวงพ่อกฤษนะ จากปางโม่ มา แม่บุญปั๋น สบเตี๊ยะ แม่อุ้ยอิน แม่สาบ สะเมิง อ้ายบารมี วังใจชิด จากห้วยโจ้ จอมทองนะ แล้วก็มีแม่ฟองคำ ติ๊บแก้ว ป้อบุญตัน ป่าไร่ เจดีย์สามหยอดเน่อ แม่สุแก้ว ศรีลาภรณ์ แม่อุ้ยสาว คุ้มตะวัน เมืองหวะเน่อ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ป้อหนานปั้น อินมาศ จากทาดอนชัย ป้อถนัด ขวงเป๊า หมู่ 4 เน่อ แม่สายทอง ห้วยกาญ แล้วก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญ วันนี้เปิดสายหน่อยไปหน่อย 17 สายก็ปอดีอยู่เนาะ บุกกันมาแถมใหม่จะเปิดสายหลายๆ เนาะ ขอบคุณเน่อ กู้เสียงกู้สาย ตี้เปิ้นได้โทรมา ติดก็ผู้ก็ตั้งใจ๋แถมใหม่ ผู้นี้ก็จะซอธรรมมาเตสน์ เอาธรรมมาทีมาเตสน์จ๊ะ ไอ้น่ะ เตสน์เหล่านะ มันจะเตสน์เสียงไปแล้ว เอาเตสน์เหล่าบรรยายเนาะ ขอบคุณสถานีทุกคืนทุกสถานีตวยเน่อ ขอมีศรัทธาตังหลายขอมีความสุขตลอดวันเน่อวันนี้นะ นำรายการจากราชศรัทธาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง